자, 한번 8단을 만들어 볼게요. 근데 다 만들진 않고 곱하기 3까지 해보겠습니다. 자, 좀 더 개선해 볼게요. 자, 이 상태에서 이걸 5단으로 바꾸려면은 여기 고치고 여기 고치고 여기 고치고 여기 고치고 여기 고치고 네, 우리 10이죠. 여기 고쳐야 되잖아요. 이게 너무 귀찮아요. 그래서 저는 변수 단이란 걸 만들고 여기다가 값을 쓸 거예요. 그 다음에 단이 바뀌면 밑에 결과도 바뀌도록 이 녀석들이 단을 사용하도록 할 거예요. 이렇게. 이렇게. 자, 됐죠? 자, 그 다음에 자, 저는 자, int i를 써서 1이라고 하겠습니다. 그 다음에 요거를 i를 쓰고 싶은데 그럼 1이 나오는 게 아니라 i가 나오죠. 그러니까 어떻게 해요? 요거를 두 동강을 내는 거예요. 이렇게 하면은 이렇게 한 덩어리, 이렇게 한 덩어리죠. 그 사이를 이으면 돼요. 이렇게 i 이렇게 됐습니다. 그 다음에 여기도 i라고 할 거예요. 그럼 뭐가 나오죠? 7, 1은 7이 3번 나오잖아요. 그쵸? 그래서 여기를 어떻게 해야 돼요? 그러니까 여러분 잘 보세요. 자, 여기서 i를 썼으면 다음 사람을 위해서 매너 있게 i를 뭘로 바꿔줘요? 2로 바꿔주고. 그러면 여러분 여기서의 i는 뭐예요? 1. 여기서의 i는요? 여기서의 i는 2죠. 그러니까 다음 사람을 위해서 여기서 매너 있게 i를 뭘로 바꿔주면 3으로 바꿔주는 거죠. 그 다음에 여기서 그 다음이 있을지 모르니까 얘도 다 썼으면은 i를 뭘로 바꿔주면 좋아요? 그렇죠. 근데 제가 말씀드렸죠. 여기서 여기까지 숫자를 못 쓴다. 그럼 어떻게 해야 될까요? 자, 이거는 되나요, 여러분? 이거는 자, 보세요. i가 1이죠. 그럼 이건 뭐예요? 1 더하기 1은? 그럼 i가 뭘로 바뀌어요? 여기서의 i는 뭐예요, 그러면? 2 더하기 1은? 3이죠? 그러면은 여기서의 i는 뭐예요? 3이죠? 다시 한번. 이 i는 1이고 이렇게 하면 뭐가 바뀌어요? i가 1에서 2로 바뀌어버리죠. 이렇게 하면 뭐로 바뀌어요? i가 2에서 3으로. 이거는 3에서 4로. 저 정말 1밖에 안 썼죠? 잘 됩니다. 자, 그 다음에 이걸 어떻게 하면 돼요? 하면 느리다. 지금 많은 사람들이 사용해서 그런가요? 네, 잠깐만. 자, 됐죠? 자, 그 다음에 자, 여세를 몰아서 반복문까지 한번 설명을 드리겠습니다. 자, 근데 만약에 여러분이 자, 여태까지 이런 일을 했다고 가정해 볼게요. 자, 8단을 9까지 출력해 보세요 라고 했을 때 여러분은 여태까지 이걸 전부 다 썼어요. 그 다음에 7단을 뭐 20까지 곱해 보세요. 그러면은 7, 1은 7부터 뭐예요? 7 곱하기 20은 뭐 140이다. 이것까지 여러분이 매번 다 썼는데 이제 굉장히 일이 쉬워졌어요. 바로 어떻게 된다? 보세요. 여러분한테 5단을 50번 쓰래요. 그럼 어떻게 하면 돼요? 이거를 그냥 50번 너무했죠? 아무튼 이 정도 짧게 할게요. 이렇게 하면은 굉장히 쉽게 할 수 있잖아요. 근데 만약에 여러분한테 이 5단을 1000번 곱해보래요. 그러면 여러분 붙여넣기를 몇 번 해야 돼요? 그쵸? 그게 싫어요. 그래서 여러분 자, while이란 걸 쓸 건데 while이 무슨 뜻이죠, 여러분? 뭐뭐 하는 동안 계속이란 뜻이죠. 자, 지금부터 여러분 while을 if문이라고 생각을 해보세요. if문. 자, 해볼게요. 그냥 여러분 지금부터 이걸 if문이라고 생각해보세요. 여러분 i는 뭐예요? 1이죠. 자, 맞는 말이에요? 틀린 말이에요? 맞는 말이에요. 맞는 말이죠. 얘는 뭐다? 1이죠. 1은 1000보다 작거나 같다. 이거는 맞는 말이에요. 그러면은 실행이 되겠죠? 만약에 여러분 여기에 거짓이면은 실행이 돼요? 안 돼요? 안 돼요. 자,
while도 if랑 똑같이 생각하면 돼요. 참이면 실행, 거짓이면 빠져나가고. 자, 그러면은 대체 if랑 while 차이는 뭘까요? if는 단 일회성이에요. 한 번 체크해서 참이면 뭐예요? 실행, 거짓이면 빠져나가요. 근데 while문은 이 녀석을 쉽게 놔주지 않아요. 뭐뭐 하는 동안, 그러니까 한마디로 이게 참인 동안은 얘를 계속 물고 늘어집니다. 그래서 이런 식으로 작동하는 거예요. 제가 이거 3만 해볼게요. 자, 맨 처음에 i가 뭐죠? 1이죠. 자, 그럼 참이에요, 거짓이에요? 그쵸, 참이죠. 참이니까 이렇게 딱 실행이 되는데 이때 i는 뭐죠? 그러니까 이때는 뭐가 나오냐면은 5, 1은 5, 이게 나오는 거예요. 자, 근데 여러분 i가 5, 1은 5를 막 출력하고 나서 되고 나서 뭘로 변질되죠? 1에서 2로 변질돼요. 그리고 만약에 이게 보통 if문이었으면은 여기서 빠져나갔을 텐데 여기 실행한 다음에 다시 여기로 가서 체크를 또 합니다. 자, i가 2인 상태에서 이걸 해도 참이에요, 거짓이에요? 참이죠. 그러면은 또 실행되는데 이번에는 두 번째 얘가 실행되는 건데 아까와 달리 i가 뭘로 변질된 후죠? 그쵸? 그러면은 이제 뭐가 나온다? 5, 2, 10이 나옵니다. 자, 5, 2, 10을 출력하고 나서 i가 또 뭐에서 뭘로 변질되죠? 3으로. 그쵸? 그런 다음에 빠져나가나요? 아니에요. 무조건 다시 올라가는 거예요. 자, i가 3인 상태에서 여러분 이건 맞는 말 틀린 말? 맞는 말이죠. 그러면은 출력이 되는데 이번에는 또 뭐예요? i가 3인 상태니까 어떻게 된다? 5, 3, 15가 나오고 나서 i가 드디어 뭘로 바뀌죠? 4로 바뀌죠. 자, 드디어 올라가요. 이제 맞는 말 틀린 말? 틀린 말이죠. 자, 그럼 제가 여기서 한번 요걸 출력해 보면은 분명히 요 때는 뭐였어요? i가 1이었죠? 요 때는 i가 뭘로 바뀌었을까요? 그쵸? 자, 그러면 제가 이거를 이렇게 하면은 과연 5, 1은 5부터 어디까지 곱해져요? 그렇죠. 네, 요게 반복문입니다. 잠깐 요거 하고 저희 쉬었다가 다시 하겠습니다.